بسم الله الرحمن الرحيم. އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާން އުފައްދާ ބާރު. ކީރިތި ޤުރުއާން އިންސާނިއްޔަތަށް ދޭ މެސެޖު ސީދާވެފަ ސާދާ. ﷲ ގެ ވަޙީ ބަސްފުޅުގަ ހުރި ބާރު ފެންނަނީ އެ ފޮތުގަވާ މެސެޖަކު ނޫން. އެކަމަކު، ﷲ އެ މެސެޖު ދެއްވާ ގޮތުގަ. މާނަޔަކީ، ﷲ ގެ އާޔަތްތައް ހުށަހަޅުއްވާ ގޮތުގެ ފުރިހަމަކަމާ މޮޅުކަމުގަ ހުރި ވަރުގަދަ ބާރު. ސޫރަތުލް ޢާދިޔާއަކީ ﷲ އެކަލާނގެ ވަޙީ ބަސްފުޅު ހުށަހަޅުއްވާ ގޮތުގެ ފުރިހަމަކަން ދައްކާދޭ ހިތްގައިމު މިސާލެއް. ﷲ ދައްކަވާ ބަހުސް ނުވަތަ އާގިއުމަންޓް ފެށެނީ ހިތްގައިމު މަންޒަރަކުން. އެއީ އެންމެ މޮޅު އަސް ބާރު ދުވެލީގަ ދުޝްމަނުންނާ ދިމާޔަށް ދަތުރުކޮށް ހަނގުރާމަ ކުރާ ހަނގުރާމައިގެ މަންޒަރެއް. އެސޮރުގެ ދަގަނޑު ފައިވާނުގަ ހަރުދުވެލީގަ ދުވާއިރު ބިމުން އަލިފާން ކެނޑޭ. މި ސޫރަތުން ﷲ ދައްކަވަނީ އިންސާނާގެ ނުބައިކަމާ، އޭނާގެ ދަހިވެތިކަމާ، އޭނާގެ ޣާފިލްކަން. ފެށުނީއްސުރެ އިންސާނުން އެމީހުންގެ އެއްގަމު ދަތުރުތަކުގަ ބޭނުންކުރީ އަސް. އަހަކީ އެމީހުންގެ ސައިކަލް، އެއީ އެމީހުންގެ ކާރު. އަދި އެއީ އެމީހުންގެ ޖެގުއާ ވެސްމެ. މުއްސަނދި ޒުވާނުންގެ ލެމްބޯގިނިއަކީ ވެސް އަސް. އަހަކީ ކުރީގެ މީހުންގެ ހަމައެކަނި ސަވާރީއެއް ނޫން. އެކަމަކު އަހަކީ ހަނގުރާމައިގެ އެމީހުން ބޭނުންކުރި އެންމެ މުހިއްމު ރައުސުލްމާލު. އެމީހުންނަށް އެއީ ވަސީލަތެއްގެ އިތުރަށް ހަތިޔާރެއްވެސްމެ. ޤަދީމީ ޒަމާނުގަ ފައިޓަރ ޖެޓް މަތިންދާބޯޓުގެ ދައުރު އަދާކުރީ އަސް. މޮޅު އަހަކީ ޤަދީމީ ޢަރަބީންގެ ވެސް އެންމެ ބޮޑު ފަޚުރު. އަހުގެ ޠަބީޢަތަށް ބަލާއިރު އެސޮރަކީ ކިޔަމަންތެރިކަމާ ވަފާތެރިކަމުގެ ނަމޫނާއެއް. ހަނގުރާމަތަކުގަ އަހަކީ އެސޮރުގެ ސާހިބު މީހާގެ ދިފާޢުގަ މަރުވެދާ ޖަނަވާރެއް. މިތަނުގަ ފާހަގަކުރަންޖެހޭ ކަމަކީ، އަހުގެ ހަގީގީ ވެރިފަރާތަކީ އެސޮރު އުފައްދަވާ، އެސޮރު އިންސާނާގެ ޚިދުމަތުގަ ލެއްވި ﷲ ކަން. ތާރީހަށް ބަލާއިރު ދުނިޔޭގަ އަހުގެ ބޭނުންތެރިކަމާ މުހިއްމުކަމަށް ނިމުމެއް އައީ، 20 ވަނަ ގަރުނު ފެށުމާއެކު ކާރާ މަތިންދާބޯޓު އުފެދި، އެތަކެތި އާއްމުވާން ފެށުމުން. ﷲ ޢާދިޔާ ސޫރަތުގެ ފުރަތަމަ އާޔަތުގަ ދުޝްމަނުންނާ ދިމާޔަށް އަޑު އިއްވަމުން ބާރު ދުވެލީގަ ދުވަމުންދާ މޮޅު އަންހެން އަސް ގަންދެއްވާ. ދެވަނަ އާޔަތުގަ ފިޔަވަޅުތަކުން އަލިފާން ކަނޑަމުން ދުވަމުންދާ އަސްތައް ގަންދެއްވާ. ތިންވަނަ އާޔަތުގަ ފަތިހުގެ ވަގުތުގަ ހަމަލާދޭ އަސްތައް ގަންދެއްވާ. ހަތަރުވަނަ އާޔަތުގަ އެ އަސްތައް އެވަގުތު ހިރަފުސް ބުރުވާލާ ވާހަކަ ވަޙީ ކުރައްވާ. ފަސްވަނަ އާޔަތުން ﷲ ދައްކަވަނީ އަސް އެސޮރުގެ ސާހިބު މީހާއަށްޓަކާ ގުރުބާންވެދާ މަންޒަރު. ދެން ހަވަނަ އާޔަތުން ފެށިގެން ﷲ ދެއްވަން އެދިވޮޑިގެންވާ ވަރުގަދަ މެސެޖު ވަޙީ ކުރައްވާ. އެއީ، ﷲ ގުނާ އަދަދު ނުކުރެވޭ މިންވަރަށް ނިޢުމަތް ދެއްވާ، އެހެން މަޚްލޫޤުންގެ މައްޗަށް މާތް ކުރެއްވި އިންސާނާ އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަރާމް ކޯރުވާ ވާހަކަ. އަދި އޭނާޔަކީ މުދަލަށް ލޯބިކުރުމުގަ ގަދަފަދަކަން ދައްކާ މީހެއްކަމުގަ އަންގަވާ. އަޅަމެންނަކީ ކީރިތި ޤުރުއާނުގެ ފުރިހަމަކަމާ ހިތްގައިމުކަން ދެނެގަންނަ މީހުން ކަމުގަ ލައްވާ.